নাই, শ্বশুরক খুব যত্ন করবো, আর শাশুড়ি কাঠখোলা করি ভাজবো। বাউরে, তোর বউক তুই কি করিস কর, আমাকে জানে মারে। সারাদিন খালি বাপের বাড়ির ফোন আর ফোন। একটা কথা কবেন না, চোখ খলটে নিয়ে নইয়ে বাড়ি। বাবারে, মুই না সারাদিন খাটাই। সারাদিন রেস্টুরেন্টে ভাঙা জানি। আর মন নিয়ে গোড়ায় দাঁড়িয়ে আমি কয়ে বেড়াই। মুই বলে কাজে না করো। মুই বলে কুতুরি। দেখ তো, মুই সকালে কাজে করছো। সকাল থেকে মোবাইল টিয়া আর মোবাইল টিয়া। কাজ করিস তো ফাটে দিন। ওই দেখ খেলে, বড় গাড়ি আছে। বাপ কবে লাগবে, আজকে বড় বড় মোবাইল আনি দেও। আরে গিত্তানি, আরে সকালে উঠি তোমার কি শুরু করছেন রে? দেখো তো বাবা, খালি ফোন আর ফোন। আরে যত ফোন করিবে, তত না বুদ্ধি বাড়িবে। করুক ফোন, করুক। বৌমা, তোমার কন্টিনিউ। বাবারে, ও শ্বশুর খুব ভালো, জানিস? মা, এই শ্বশুর খুব যত্ন করবো, আর শাশুড়ি কাঠখোলা করি ভাজবো। দরকার পড়ে শ্বশুরের মাথা তরি দুক দুকাবো। ও, আজকে শুরু করে দিছেন? তোমা কি করেন করো, মুই এ বাড়ি থেকে চাং না। বাউরে, তোর বউক তুই কি করিস কর। আমাকে জানে মারে। সারাদিন খালি বাপের বাড়ির ফোন আর ফোন। একটা কথা কবেন না, চোখ খলটে নিয়ে নইয়ে বাড়ি। দেখছেন, চোখ খলটে নিবে চাই। হ্যালো, হ্যালো, আজু বাবার কি হইছে? বাপের বাড়ি ফোন করে আর আমাক মারের বুদ্ধি করে। বাপের বাড়ির বুদ্ধি না শুনতে কার বাড়ির বুদ্ধি শুনবে? আর তো বুদ্ধি শুনবে। বাউরে, বৌমা না ডাঙা দে বাউ। প্লিজ, প্লিজ, আমাকে ক্ষমা করে দাও। আমার ভুল আর কোনোদিনও হবে না। আজ থাকলে তুই এই ঘরে বন্দি থাকবু। আর এক বেলা করে খাবার পাবু। প্লিজ ভাতার, আজি থেকে আর এই মতন ভুল হবে না। ভাতার, তোমার যাই কবেন তাই আমি শুনি। শুনবো তো। শুনি তো, শুনি। কয় যে, মোর বাপ মা যা কাজ দিবে, সাথে সাথে করবু। ঠিক আছে ভাতার, সাথে সাথে করবু। কয় যে, এই পৃথিবীর জেনুইন ভাতার কে? তুই, তুই, তুই। ক, দিনে কয়বার বাপের বাড়ি ফোন করবু? একবার, একবার, তাও না রাতে। বছরে কয়বার বাপের বাড়ি যাবার চাবু? বছরে খালি একবার বাপের বাড়ি যাবার চাবু, তাও না দুর্গা পুজো। বাপের বাড়ি বৌদি গেলে কিনিবে, বললে দেখিয়ে মোর কান প্যান প্যান করবু না তো। আচ্ছা, ঠিক আছে, করবি না। বছরে কয়বার শপিং করে যাবু? বছরে একবার কিনে দিলেই হবে। আরে বাবা, বৌমা মরে যাবে রে, দুপুর কান খুলে। না তো, অস্থির না তো। মুই না ওরে উচিত শিক্ষা দিই। নে রে বাউ, বৌমা শিক্ষা হয়া গেছে। মুই না আরো বৌমা কোথা কি সব কিছু শিখে দিই। শোনা তো সব সঠিক দিছিস। চল, চল, শোনা। তোর পুরো ভাঙছে, তোর গালাটাও ভাঙি দিছে। চল, চল। সব বুদ্ধি সঠিক শিখে দিই। ভালো লাগছে। বৌমা, তোমার চিন্তা করেন না, মুই তোমাক না গো থাকি সব শিখি দিম।